สวัสดีค่ะท่านผู้ชมทุกๆ ท่านนะคะ มื้อนี้ยายกรสิพาท่านผู้ชมไปเก็บหัวเรดิชเด้อค่ะ หัวเรดิชที่สวนยายกรนะคะ ฟังทางเฮาสิย่างไป ก่อนเฮาสิไปมาพาชมดอกอันนี้ก่อนจ้ะนี่ นะคะ ดอกกระเทียมนะคะ ดอกกระเทียม นี่ค่ะ เดี๋ยวมันแก่เต็มที่มันก็สิร่วง เอาค่ะ ปลูกปีต่อไปเนาะค่ะ นี่แหละค่ะ เอาเม็ดอันนี้มันนะคะ ปลูก นี่ค่ะ ยายกรปลูกจากเม็ดอันนี้นะคะ ทั้งปุ่นกันแปลงผักกล้าใหม่ แปะใหม่ค่ะ นะคะเนาะ แปลงผักชี ไปค่ะ ยายกรสิพาท่านผู้ชมไปนะคะ ไปเก็บแรดิชกันค่ะ อันนี้ต้นยีราฟนะคะ ต้นยีราฟยายกรนะคะ กอใหญ่มาเริ่มมาเริ่มกินได้หมดแล้วท่านผู้ชม นะคะ ผักชีอย่างงามเลยค่ะ อย่างงามเลยนะคะ เดี๋ยวเราไป ต้นแก่นตะวันค่ะ แก่นตะวันนะคะ มาเบิ่งอันนี้ยายกรค่ะ งามงามพี่น้อง ผักอีตู่ค่ะ เบิ่งดู ขึ้นหนาตึงเลยพี่น้อง งามพร้อมเลยค่ะ เนาะ แปลงนี่แน่นเลยค่ะ ผักอีตู่ยายกรนะคะ ผักอีตู่งามๆ ค่ะพี่น้อง งามคักเนาะค่ะเนาะ ไปค่ะ ไปฟังห้วยกันพี่น้อง ก่อนเนาะค่ะ ฟังที่กันจ้ะ สลัดกำลังสิขึ้น ผักสลัดลอยฟ้านะคะ นี่คือแรดิชนะคะ ก่อนสิพาท่านผู้ชมมาเก็บแรดิชค่ะมื้อนี้ นี่ดูค่ะ นี่ค่ะ หัวแรดิชนะคะ มีแต่หัวใหญ่ๆ ค่ะพี่น้องดูค่ะ นี่ค่ะ หัวใหญ่แฮงพี่น้องดูค่ะ นี่ค่ะ หัวแรดิชนะคะ บ่ได้ใส่หยังมันเด้อค่ะ ปลูกนะคะ มันก็สิขึ้นของมันเอง พี่น้อง ค่ะ แรดิชสวยๆ นะคะ จากสวนของเราเองค่ะ ต้นนี้ค่ะ นี่ค่ะ ต้นนี้น้อย หัวใหญ่ใหญ่พี่น้อง ผักบุ้งค่ะ ซุมนี่ ต้นผักบุ้งยายกรกำลังเกิดเนาะค่ะ กำลังสิขึ้นเป็นสาว นี่ค่ะ แรดิชนะ ต้นจั่งซี้หนอนกินพี่น้อง หนอนกินเนาะค่ะ ลมแฮงพี่น้องมื้อนี้ เป็นหยังสิลมแท้ล่ะ ค่ะ นี่ค่ะ มาเอาต้นหัวใหญ่ๆ พี่น้อง ต้นใดอีกที่หัวใหญ่ ต้นนี้ก่อนเด้อจ้ะ นี่ค่ะ ต้นนี้ก็หัวใหญ่ๆ พี่น้อง นะคะ ค่ะ ค่ะ แค่นี้ก็พอกินแล้วเนาะค่ะเนาะ สำหรับยายกรคนเดียวนี่ค่ะ ได้ดิบสดๆ จากสวนค่ะพี่น้อง ไปล้างทำความสะอาดกันเนาะค่ะ ไปค่ะพี่น้อง ท่านผู้ชม เฮาเก็บเรดิชแล้ว เฮาก็มาเก็บหมากอันนี้ต่อเนาะจ้ะ ว่ายายกรสิเอาไปทำแยมนะคะ มันสุกแล้วพี่น้อง เนาะค่ะ สุกเต็มที่แล้วพี่น้อง มันนุ่มแล้วเนาะค่ะ ต้องเก็บแล้วค่ะนี่ เนาะค่ะ ถ้าเอาไว้ต่อมันก็จะร่วงนะคะ เนาะค่ะ โอ้ย มื้อนี้ลมแฮงพี่น้องเอ้ย ลมแฮงแฮงจ้ะ ลมแฮงพะโลพะงาน อึ้ง นี่ค่ะ หมากใหญ่ๆ นะท่านผู้ชม หมากใหญ่ๆ จ้ะ นะคะ เอาหมดเลยค่ะนี่ โอ้ย นะคะ หมากงามๆ เนาะจ้ะ สีกล้องที่ก่อนบ่งามพี่น้อง บ่สดเนาะค่ะ สีมันไม่สดเลย นี่ค่ะ ค่ะ ยายกรขอโอกาสเก็บก่อนเด้อค่ะเด้อท่านผู้ชม สำหรับคลิปนี้นะคะ ยายกรฝากท่านผู้ชมไว้แต่เพียงเท่านี้นะคะ สำหรับวันนี้จากลาท่านผู้ชมไปแล้วเด้อค่ะเด้อ สวัสดีนะคะทุกคน บ๊ายบายนะจ๊ะ ได้เยอะเลยค่ะ